কই রে বড় ভাই সাব, মেজো ভাই সাব? আছি রে ভাই, আছি। কিতা খবর? ভালা আছো নি? ভাই সাব, ভালা থাকবায় না রে বা, ভাই সাব। আমি তো আজকে ভালা একটা খবর লই আইছি রে ভাই সাব। আমার খবরটা হুনো আজকে। কও চাইন, কিতা খবর লই আইছো? আমি খবর না কইলে তো ভাই সাব, আমি শান্তি পাইরাম না রে ভাই সাব। কিতা অইছে বে? খবর কিতা অইছে কইতাম নি তুমারে? কও হুনি। আমরার যে এই ময়ূরগড়র বইন মাতছিলায় আমার লাগি বিয়া, মনো আছে নি? তুমি বড় ভাই সাব গেছো, এখন 6-7 দিন গেছো গিয়া, ময়ূরে কাজ কইছো, ময়ূর পাও পর্যন্ত ধরছো, ময়ূরে দিতা নায়, দিতা নায়, দিতা নায়। ঠিক আছে নি বা? তুমি কতটা দেখাইছো বুলে, মায়ের কত আশা আছিল, ময়ূরগড়র বইন গুতা মানে নিতা, অউতা পর্যন্ত কইছো ময়ূরে, ময়ূরে দিতা নায়। অনে কিতা অইছে জানো নি? তুই তো আমি বুঝি না, তুই খালি খরর টান টান দেখান, কিতা অইছে, কিতার লাগি ফোন করছো, জরুরি কিতা, কই দে। লাবলা ভাই সাব, হুনো ভাই সাব, অউ যে ময়ূরগড়র বইন দিছইন না, অনে কিতা অইছে জানো নি? অনে ময়ূরগড়র বইন নু ভাগিয়া গেছে গি। ই কিতা কস? অউ বিদেশি এগু লই গেছে ভাগিয়া। ও হুনলায় নি বড় ভাই সাব? তার কথা তুই, উতা তার কথা ধরিয়া অইতো না, ইতা তো হুনছি, হুনছি না আমি তো। হুনার তো বিষয় না ভাই সাব। তুমি অউ ময়ূরগড়র ভাই, দুই চাইরটা পয়সা অইগেছে, মানুষরে মানুষ অইয়া হিসাব করছে না রে বা ভাই সাব। আমরার ফ্যামিলির লগে তারা কিতা করছে? আমরারে তারা মানুষ করি হিসাব করছে নি? অউ কামিল অউ দেশো আওয়ার বাদে আমরা কতবার তারার ঘরো গেছি ভাই সাব, বিয়ার মাত লইয়া। অউ ময়ূরগড়র বইনর বিয়ার মাতের লাগি কত বেইজ্জত অইছি আমরা। আর অউ যে মওয়া আর ময়ূরগড়র ভাইয়াইন, আমরারে তারা মানুষ করি হিসাব করছে নি? দুইটা পয়সা অইগেছে ভাই সাব তারার। অউ যে আমরা গেলাম পাঁচবার ছয়বার, আর তুমি তো এর নাম কাইন্দা ময়ূরে বেটিরে কইতে গেলে আতো ধরছো, আতো ধরা পাও ধরা ভাই সাব সমান। তুমি কাইন্দা কইলায় যে আমার ভাইগুতা ই দেশো আইছে, আর আমার আম্মারও একটা ইচ্ছা রে গো, ময়ূরগড়র বইনগুতারে নিতাম ভাইর লাগি। ময়ূরগড়র ভাইয়াইন্তে আর মওয়ায় আর মইয়ে মানুষ করি হিসাব করছইন নি ভাই সাব? অউ যে তারা ই অবস্থা করলো, এখন কিতা ঘটছে? কিতা ঘটছে এখন? ভাগিয়া গেছে। বউত বড় বড় মাত মাতছিলা, ময়ূরগড়র ভাইয়াইন্তে, মইয়ে, মওয়ায়। আর তুমিও, আমি একবার যাওয়ার বাদে, দুইবার যাওয়ার বাদে কইছি, কাম নাই ভাই সাব, হে কিতা কামিল ই দেশো আইয়া বালা কাম করের না, হে কিতা স্মার্ট অইছে না, বালা ইংলিশ জানছে না, পারছে। অউ যে তার লগে গেছে, ইতা তো ইংলিশও পারে না ভাই সাব, চলাফিরাও তো তা পারে না, ইতা তো হুজুগে গেছইন গি। অউ কামিলর লাখান ইলা পাইবো নি? আর তুমারে আমি কতবার কইছি না, যাইও না, যাইও না, তুমি না বারবার যাও, বারবার যাও, অত কাজ কইছো, তুমার কাজর মূল্য রাখলো কিতা? মানুষ করি হিসাব করছে নি? অখন কিতা করছে? অখন গেছে গি অউ আরোগুর লগে, ইজ্জত আছে নি অখন তারার? এই, তুমরা তো ভাইয়াইন্তে ইতা লইয়া কিবা তুমরা খুশি? খুশি নায় ভাই সাব, খুশি নায়। আপনে তো কইতা পারেন আমরা ধরন দেখরাম, ধরন দেখরাম না। অউ দেশো কামিল আওয়ার বাদে, অউ যে আমরা গেছি কতবার তারার ঘরো, কিতা ব্যবহার করছে, আমিও যে ভাই সাব আইছলাম পয়লা, আমারেও যে তারার ঘরো লইয়া গেছলায়, বুঝা গেছে এক প্রেসিডেন্টর ঘরো গেছি। কুয়াইতা কইন আর কিতা করইন, আমরা দেখছি না, আর কে কিলা চলইন দেখছি না ভাই সাব। বাবা, মাইজুম ভাই সাব, তুমি ইতা ভুলি গেছো নি? অউ ময়ূরগড়র ভাইয়ে, বড়গে। ও, এগু কিতা দেশ থাকি আইছে, হে ইংলিশ কিতা জানে? হে লেখাপড়া করছে নি? তার টাইন কেনে লইতাম আমার বইন? ইতা ভুলি গেছো নি বা? ইতা আমার মনো আছে, ইতা মনো আছে বে। বড় ভাই হিসাবে তো ইতা মনো থাকে না। তাইন ভুলি যাইন সবতা। ভুলছি না বে, আমি কুন্তাও ভুলছি না। আমি সবতা, তুই অউ যেনে কতটা কথা কইয়া গেলে যেনে, আতো পাও ধরলাম আমরা, আমি তো করছি বে আমার বুঝছি যেনে মাইজির কারণে, মাইজির অত বড় আশা আছে, তুইও জানোস রুশু, কামিল তুইও জানোস। মাইজি অউ এর লাগি গিয়া আমি অনুরোধ করলাম, একবারর জাগাত সাতবার গেলাম। একলা গেলাম পয়লা, বাদে রুশুরে ছয়বার লইয়া গেলাম। তারা যে আচরণ করছে আমরার লগে, ইটা আমি ভুলবার না, জীবনেও ভুলতাম নায়। এর মানি নায় যেনে তারার ফুড়ি এখন ভাগিয়া গেছে গি। ইটা লইয়া আমরা ঢুল বাজাইতাম। বুঝছো নি কথাটা? ইটা বালা জিনিস নায় রে ভাই। তারা ঠিক আছে, আল্লায় তারারে একটু ধন দৌলত দিলাইছইন। তারা আমরা কও কিতা, আমরার খেশ কুটুম সকলরেও তারা একটু নিচর চউখ দি দেখে। ইটা তো আমরার চউখর দেখাও, তুমরা দুইও ভাইও তো দেখলায় না। যে সময় আমরা গেলাম, তারা খালি নাকো ধরিয়া ঘিন্নাইতো আমরারে। এনে তারা ওটা মনো করছে যেনে টেকা পয়সা যার আছে, তারা এরার লগে চলতো। বুঝছো নি কথা? ইতা কাম নায় রে ভাই, বাদ দে, যাও, আল্লায় না করউক, তোরও ফুরুত্তাইন আছইন, শামির ভবিষ্যতে তোরও ফুরুত্তাইন অইবা রে ভাই, হ্যাঁ? এটা কথায় আছে নানি, যে যেখান করে ওখান হে নিজে পায়, নাইলে তার ফুরুত্তায় পায়। দুনিয়ায় তো বিচার অয়, অউ দেখো, ঠিক আছে, ইটা তো তুমরা মনে মনে কইবা, "ভালা অইছে, ভালা অইছে, ফুড়ি ভাগিয়া গেছে", কিন্তু এরা তো আমরারও, এরা তো ফালাইবার না, এরা তো আমরার রক্ত নায় নি রে ভাই, রুশু হোসাইন। ভাইসাব, ইখান আমি বুঝছি, বা কামিলও ইখান বুঝের, কিন্তু যে অপমানটা ভাইসাব, অপমান সহ্য করা যায় না, বুঝছো? তারা এই যে কামিলরে, তারা কম অপমান করছে না। আমরার যে মইরগরর বইনরে আমরা দুষি না, তাই তো আর কিচ্ছু কইছে না যে আমার কামিলরে আমার চয়েস নাই বা তার গেছে বিয়া বইতাম নায়। তারার ফ্যামিলির গেছে গেছি, তারার পরিবারের কেউ যেবলা কুনু আমরার মানে কথাটা আতও লইছে না তারা, আমরারে গিলা না করছে ভাইসাব। আমার কথা অইলো ওর অত বড় বড় মাতছে ভাইসাব তারা, অত বড় বড় মাতছে, তে বড় বড় মাত গেল কই? ইতার মানষর ধরনও দেখতায় ভাইসাব। বাবা, তারার আচরণে তো আমরা আজকে যে কষ্টটা পাইছি, আজকে যে আমরা কইরাম, খুশি অইয়া খবর কইরাম, লাগে যে বড় অইছে কইরা, ইখান ঠিক আছে, আমরা খুশি অইছি আজকে ইটা হুনিয়া। আর আমরা কিন্তু কষ্ট অয় আজকে কইরাম না, যদি আমরার ভিতরে কষ্টটা পাইতাম না আজকে, তে আমরা ওটা লইয়া মাতলাম না নি বা? আচ্ছা, হুনো, আমার কথা হুনো রে ভাইয়াইন, যেখান অইবার অইগেছে। অউ দেখো, আলহামদুলিল্লাহ, তুইও এখন তোর কাম কাজ আছে রে ভাই কামিল, তুই বালা চল রে, তোর ইংলিশও, তোর সবটা ঠিক অইগেছে এখন। হ্যাঁ, আগে তো আমরা যেটা মনো করিয়া গেছলাম যেনে, যাই হোক, নিজর এগুর মাঝে বিয়া যদি আমরা গাইতাম, তে আমরার লাগি বালা অইলো নে সম্পর্কটা, আমার ভাইও কিবা বালা খাইলো নে, চললো নে, অউ চিন্তা করিয়া গেছলাম রে ভাই আমি। এর বাদে তো মাইজির তো আশা পূরণ করার লাগি তো ওটা তো মেইন টার্গেট আছিল আমরার। এইও তো তারা দিছে না রে ভাই, তারার থুড়া টেকা পয়সা আছে, তারা আমরারে অলওয়েজ নিচেদি চাইয়া দেখছে। তা ইটা তো আমার দুঃখ নাই রে ভাই, দুঃখ অইলো যে এখন এগু ফুড়ি ভাগিয়া গেলেগি রে ভাই, যততাউ তুমরা কও না কেনে, হ্যাঁ? ভাইসাব, আপনে যেলা বুঝাইরা, লাগের আপনে তারার পক্ষ অইয়া মাতরা একবারে। আমারে অততা বুঝা ভাইসাব বুঝাই লাগতো না, বুঝছইন নি? কি জাত অপমান আমারে করছইন, হ্যাঁ? আমি দেশ থাকি আইছি, ঠিক আছে ভাইসাব, দেশো থুড়া রইদে রইদে পুড়ছি, থুড়া একটু কালা আছলাম আমি। অনে তো আল্লাহ দিলে মাশাআল্লাহ বাক্কা, ইতা রইদর পুড়া উড়া গেছি ভাইসাব। আল্লাহ দিলে বাক্কা পরিষ্কার অইছি। তারা দিত নায়, এগু কালা, তে এগু অলা, হলা, কততা কইছইন ভাইসাব, আমার মনো কত কষ্ট ভাইসাব। অনে তুমি যেলা মাতরায় লাগে তো তুমি তারার পক্ষ অইয়া মাতরায়। এই, তুই আমার কথা হুন। তুই খালি জেং দেখাইস না, আর খালি চিল্লাইস না, আমার কথা হুন। একটা দুর্ঘটনা ঘটি গেছে। এ রুশু, তুই হুনরে নি রে ভাই? ভাইসাব, হুনরাম, কউক্কা। একটা দুর্ঘটনা ঘটি গেছে রে ভাই। এখন আমি একজন বাপ হিসাবে, আমি দুঃখ বুঝি রে ভাই। ফুরুত্তাইনর ইলা যদি ফুরুত্তাইনে করে মা বাপর লগে, মা বাপর দুঃখটা আমি বুঝরাম। তারা গিয়া তে এক তুই যেনে অনো উতা মাতরে, উতা মাতরে, এখন কিবা তারা গিয়া ঘুমাইতো পারের না কিবা রাইত। বা দুর্ঘটনা কইয়া আয় না রে ভাই, বুঝছো নি কথাটা? আমরাও তো বাপ বুঝরাম, রুশু তো একজন বাপ, এও বুঝে, তুই বুঝরে না বিষয়টা। যাই হোক, তা বাদ দে, আমার কথা হুন। আমরা যে সময় গেলাম রে ভাই, ওই যে কিবা অপারগ আছলা, খুইল্লা কইতা পারছইন না আমরারে। হ্যাঁ? আর আইজকাইল রে ভাই, যে দুনিয়া আইছে রে ভাই, আগর লাখান দুনিয়া রইছে না। এখন আমিও যেনে বাপ, এখন আমার ফুরুত্তাইনে যদি কুনতা করতো অয়, কিছু সময় আমি চাই বাধা দিতাম, কিন্তু বাধ্য অইয়া রে ভাই, বাধা দিলে কামে আইতো না, ইখানো বাধা দিয়া লাভ নাই। অউ যেনে তুমরা যেনে আগে যেনে উইঠা কইলে রে ভাই, অউ বিদেশি এক ফুয়ার লগে গেছেগি ভাগিয়া, এই নায় সেই নায়। আইজকাইল রে ভাই, আগে এক দুনিয়া আছিল, আগে এক সিস্টেম আছিল, বুঝছো নি রুশু? যে মা বাপে ডিসাইড করতা, মা বাপে যেখান কইতা, মা বাপে দামান দেখতা, কইন্যা দেখতা। এখন রে ভাই, ইতা আস্তে আস্তে উঠি যার রে ভাই। এখন কইন্যা দামান্দে অকলে তারা নিজে দেখিয়া, নিজে কথাবার্তা কইয়া, তারা ইটা আইজকাইল বিয়া শাদি অই যায়। বুঝছো নি কথাটা? কিন্তু দুর্ঘটনা অই গেছে রে ভাই, ইটা তো আমরারও একজন, আমরারও একজন রক্ত। আর ইতারে ভাই বদনাম ছড়ানি, ইতা ঠিক নায় রে ভাই। এনে তুই একদিন বাপ অইবে, বুঝবে রে ভাই। বুঝছো নি কথাটা? ঠিক আছে, তারার পয়সা আছে আমরার থাকি বেশি, তো আলহামদুলিল্লাহ, আমরা কিতা খাইরাম না নি? আমরা খাইরাম তো রে ভাই, আমরা চলরাম না নি? ওটা তুই মনো রাখিস যে দুর্ঘটনা একজনর ঘটলে রে ভাই, ই বদনাম ছড়ানি, আর ওটা লইয়া আলোচনা করা, ঢুল বাজাইয়া 10 জনরে গিয়া কওয়া, ইটা উচিত নায়। বুঝছো নি কথাটা? ইটা বালা জিনিস নায় রে ভাই, ইটা তাই বিরত থাকউক। আমি দিমুনে তারারে ফোন কাইলকু, ফোন দিয়া, কেনে ইটা আমরার একটা দায়িত্ব, রক্তর নায় নি তারা আমরার। কেনে ইটা তো একজন বেটার ফুড়ি যদি যাইনগি, ভাইগ্যাও যদি যায়গি কেউর লগে, মা বাপে তো আর কইছে না বুলে ভাইগ্যা যাগি, মা বাপর তো আর ইনো দুষ নাই। আমরা নিজর একজন যে সময় অসুবিধাত থাকইন রে ভাইয়াইন, ওই সময় আমরা তারার কান্দাত যাইতাম, তারার সহযোগিতা করতাম। আর দুর্ঘটনার সময় রে ভাই, কুনু সময়ও দেখিও রে ভাইয়াইন, কেউর লগে কুনু বাদ ব্যবহার করিও না, ঠিক আছে? মানুষে তো আমরার লগে করছে বাদ ব্যবহার, এর লাগি তারার সমান আমরা অই যিতাম নি? আমরার তো বাপে আমরারে শিক্ষা দিয়া গেছইন না নি, ও দেখ রুশুই মাতে গিলা আর তুই মাতস গিলা, তুই চট করি এখানোর লগে খালি জেং করি আরম্ভ করস। রুশু কত শান্তি ভাবে মাতে, ওলা যদি মাতস, মানষে বুঝবো। আর আমার কথা অইলো একটা রে ভাই, আজকে আমি আর আমার বাদ লাগে, আমি রাখি দিমু ফোন। আচ্ছা, তে ভাইসাব, ফোন রাখি দিবা নে। ইখান বুঝছি যে যেছা দুর্ঘটনা ঘটলে বদনাম ছড়ানি ঠিক নায়, ইটা আমরারে মাতছি যাবো ভাইসাব, ইতা রাগে মাতছি, বুঝছইন নি? ও হেও যে মাতছে, ইতা রাগে মাতছে। মনর কষ্টে মাতছি আমরা। আচ্ছা, ঠিক আছে, তুমি তোমার ভাইসাব, তুমি তোমার মইজুর লইয়া মাতো। আচ্ছা, তাইনরে একটা সান্ত্বনা দিও। আর ওরে রাখিতে জাগাত কয় রাতে রাখি দুঃখ না কিতা। ওই, ওই রে ভাই, আমারও ভালা লাগে না, মাথা বিষ করে। তে রাখি দেই, তোরা ভালা থাকিও, হ্যাঁ? আচ্ছা, ভাইসাব, আচ্ছা। আচ্ছা, ভাইসাব, ওকে। ওকে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।